హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనము ఈ ఐసిటీలో ఉండే కంప్యూటర్ బేసిక్స్ గురించి ఆల్రెడీ మన ప్రీవియస్ క్లాస్ స్టార్ట్ చేసాము. ఈరోజు అది కంటిన్యూషన్ అన్నమాట. ఓకేనా? ఐసిటీ, ఇన్ఫర్మేషన్ అండ్ కమ్యూనికేషన్ టెక్నాలజీ. నిన్నైతే మనం చూసాము డిజిటల్ కంప్యూటర్స్ ఎన్ని టైప్స్ అని. 1 సూపర్ కంప్యూటర్స్, 2 మెయిన్ ఫ్రేమ్ కంప్యూటర్స్, 3 మినీ కంప్యూటర్స్, 4 మైక్రో కంప్యూటర్స్. డిజిటల్ కంప్యూటర్స్లో మనకి టోటల్, మనకి దీని ముందైతే అనలాగ్ కంప్యూటర్స్ చెప్పాము, డిజిటల్ కంప్యూటర్స్ చెప్పాము, హైబ్రిడ్ కంప్యూటర్స్ చెప్పాము. ఆ డిజిటల్ మనం ప్రెసెంట్ మ్యాక్సిమం యూజ్ చేస్తున్నాం కాబట్టి ఈ డిజిటల్ అగైన్ 4 టైప్స్: సూపర్ కంప్యూటర్స్, మెయిన్ ఫ్రేమ్ కంప్యూటర్స్, మినీ కంప్యూటర్స్, మైక్రో కంప్యూటర్స్. ఓకేనా? ఫస్ట్ వన్ సూపర్ కంప్యూటర్స్. దే ఆర్ మోస్ట్లీ యూజ్డ్ ఫర్ అప్లికేషన్స్ దట్ రిక్వైర్ ఇంటెన్సివ్ న్యూమరికల్ కంప్యూటేషన్స్, such as stock analysis, weather forecasting, nuclear energy research, electronic design, and for analyzing geological data. They can process billions of instructions per second. Ante ee digital computers lo oka type e super computers, within seconds lo number of functions work chestund anamata. The best known super computer manufacturer is Cray Research. Some of the companies which ప్రొడ్యూస్ సూపర్ కంప్యూటర్స్ ఆర్ క్రే, ఐబిఎం, హెచ్పి అండ్ సో ఆన్. పిఏఆర్ఏఎం ఫరామ్ ఈస్ ఇండియాస్ ఫస్ట్ సూపర్ కంప్యూటర్. టాటాస్ ఈకేఏ ఈస్ ఆల్సో అన్ ఎగ్జాంపుల్ ఆఫ్ సూపర్ కంప్యూటర్స్. ఇదన్నీ వన్ వరల్డ్, సారీ, ఇదన్నీ ఫుల్ ఫామ్ కానీ, అంటే ఫస్ట్ సూపర్ కంప్యూటర్స్ ఎవరు కనుక్కున్నది కానీ, ఎక్కడ కనుక్కున్నారు కానీ కూడా క్వశ్చన్స్ కూడా అడిగే ఛాన్స్ ఉంది. సెకండ్ వన్ మెయిన్ ఫ్రేమ్ కంప్యూటర్స్. మెయిన్ ఫ్రేమ్ కంప్యూటర్స్ కెన్ ఆల్సో ప్రాసెస్ డేటా అట్ వెరీ హై స్పీడ్. మెయిన్ ఫ్రేమ్ కంప్యూటర్స్ ఆర్ లార్జ్ సైజ్డ్, పవర్ఫుల్, మల్టీ యూజర్ కంప్యూటర్స్ దట్ క్యాన్ సపోర్ట్ కాన్కరెంట్ ప్రోగ్రామ్స్. దే క్యాన్ అకామిడేట్ మోర్ దెన్ 1000 వర్క్ స్టేషన్స్ సైమల్టేనియస్లీ, అంటే అట్ ఏ టైంలో 1000స్ కన్నా ఎక్కువ. Normally they are used in banking, airlines, railways and so on for their applications. The technique that allows many people at the terminals to access the same computer concurrently is called time sharing. At a time andaru open chesaru kabatti this is called mainframe computers anta. Mini computers. Mini computers have lesser speed and storage capacity in comparison to mainframe computers. Yes, their performance is also less than that of mainframes. They are mid-sized multiprocessing computers. Mid-sized multiprocessing computers. They can perform several actions at the same time and can support 4 to 200 users simultaneously. అంటే దీని ముందే 1000 చెప్పాము మెయిన్ ఫ్రేమ్లో, ఇక్కడైతే 4 నుంచి 200 లోపల ఉంటారన్నమాట అట్ టైంలో వర్క్ చేసేవాళ్ళు. Some of the features of mainframes are not available in mini computers. Okay, na? In reason, yes, the distinction between mini computers and small mainframes has blurred. Often the distinction depends upon how the manufacturer wants to market these his machines. Maximum ee mainframes super computers ekkuga manam ekku chusedi anamata. Okay, na? Workstations are powerful single user computers. They have the capacity to store and process large quantities of data, but they can only be used by one person at a time. They are typically linked together to form a computer network called local area network, LAN antam, local area network, which means that several people such as staff in an office can communicate with each other and share electronic files and data. In terms of computing power, workstations lie in between personal computers and mini computers. Okay, na? Idi kuda adige chance undi LAN ante enti ni. Workstations commonly support applications that require relatively high quality graphics capabilities and a lot of memory such as desktop publishing, సాఫ్ట్వేర్ డెవలప్మెంట్ అండ్ ఇంజనీరింగ్ అప్లికేషన్స్. ఏ వర్క్ స్టేషన్ ఈజ్ సిమిలర్ టు ఏ పర్సనల్ కంప్యూటర్ బట్ ఈస్ మోర్ పవర్ఫుల్ అండ్ ఆఫ్టన్ కమ్స్ విత్ ఏ
ఎయిర్ క్వాలిటీ మానిటర్. నెక్స్ట్ మైక్రో కంప్యూటర్స్. ఏ మైక్రో కంప్యూటర్ ఇస్ ఆల్సో కాల్డ్ ఏ పర్సనల్ కంప్యూటర్. ఇట్ ఈస్ ఏ స్మాల్ అండ్ రిలేటివ్లీ ఇన్ఎక్స్పెన్సివ్ కంప్యూటర్, తక్కువ రేటుకి అన్నమాట. వేర్ ఇట్ క్యాన్ ఇట్ కామన్లీ కన్సిస్ట్ ఆఫ్ ఏ డిస్ప్లే స్క్రీన్, కీబోర్డ్, సిపియు వన్ ఆర్ మోర్. సిపియు మీన్స్ సెంట్రల్ ప్రాసెసింగ్ యూనిట్. డిస్క్రైబ్ డ్రైవ్స్ అండ్ ఏ ప్రింటర్ విత్ ది లిమిటెడ్ స్టోరేజ్ బేస్డ్ అపాన్ ఏ మైక్రో ప్రాసెసర్. ఇట్ ఈస్ డిజైన్డ్ ఫార్ అన్ ఇండివిజువల్ యూజర్. ది ఇన్వెన్షన్ ఆఫ్ మైక్రో ప్రాసెసర్ గేవ్ బర్త్ టు ది మచ్ చీపర్ మైక్రో కంప్యూటర్స్. దే ఆర్ ఫర్దర్ క్లాసిఫైడ్ ఇన్ టు ఫాలోయింగ్ ప్రాసెసర్స్: డెస్క్టాప్ కంప్యూటర్స్, ల్యాప్టాప్ కంప్యూటర్స్, హ్యాండ్ హెల్డ్ కంప్యూటర్స్ అనమాట. హ్యాండ్ హెల్డ్ కంప్యూటర్స్ అనమాట. ఓకేనా? కంప్యూటర్ హార్డ్వేర్స్. కంప్యూటర్ ఒక హార్డ్వేర్స్ ఏమేమి, రెండు విషయం ఇక్కడ. కంప్యూటర్ సాఫ్ట్వేర్, కంప్యూటర్ హార్డ్వేర్. ఓకేనా? మెటీరియల్గా మనకు కనిపించేది అంతా హార్డ్వేర్ అనమాట. లోపల జరిగే ప్రాసెస్ అంతా సాఫ్ట్వేర్ అనమాట. ఓకేనా? ఇట్ ఈస్ ది ఫిజికల్ ఎక్విప్మెంట్ విచ్ ఈస్ రిక్వైర్డ్ టు క్రియేట్, యూస్, మ్యానిపులేట్ అండ్ స్టోర్ ఎలక్ట్రానిక్ డేటా. ది హార్డ్వేర్ ఆఫ్ ఎ కంప్యూటర్ సిస్టమ్ క్యాన్ బి క్లాసిఫైడ్ ఇన్ టు సిపియు అండ్ పెరిఫెరల్స్. సెంట్రల్ ప్రాసెసింగ్ యూనిట్ దట్ ఈస్ సిపియు ఈస్ ఏ మైక్రో ప్రాసెసర్ దట్ కంట్రోల్ ది ఎగ్జిక్యూషన్ ఆఫ్ ప్రోగ్రామ్ ఇన్స్ట్రక్షన్స్. ఓకేనా? సెంట్రల్ ప్రాసెసింగ్ అన్నీ జరిగేది అనమాట. సిపియులో ఏమేమి ఉంటుందంటే, ఇన్పుట్ అవుట్పుట్ ఆపరేషన్స్ ఉంటుంది, డేటా మ్యానిపులేషన్ ఉంటుంది, లాజికల్ ఆపరేషన్స్ ఉంటుంది, అరిథమెటిక్ ఆపరేషన్స్, అడిషన్ సబ్ట్రాక్షన్ చెప్తాం కదా, డివిజన్ మల్టిప్లికేషన్ ఇవన్నీ కూడా ఈ అరిథమెటిక్ ఆపరేషన్స్ కింద వస్తుందన్నమాట. ఇది సెంట్రల్ ప్రాసెసింగ్ యూనిట్ అంటే సిపియు అంటాం. ఇది ఇన్పుట్ యూనిట్, ఇది ఇది అవుట్పుట్ యూనిట్, ఇది ఇది సెకండరీ స్టోరేజ్. ఫర్ ఎగ్జాంపుల్ ఇది సిపియు అనుకోండి, ఇది సిపియు, ఇది మానిటర్ లేకపోతే కీబోర్డ్, ఇన్పుట్ కీబోర్డ్ అనొచ్చు లేకపోతే మౌస్ అనొచ్చు, అవుట్పుట్ మనకి డిస్ప్లే అవుతుంది. సారీ, ఎప్పుడు కానీ మానిటర్ అనేది అవుట్పుట్ కింద వస్తుంది. మనం ఇప్పుడు ఎక్స్టర్నల్గా మనం పెన్ డ్రైవ్ కానీ లేకపోతే మనం ఎక్స్ట్రా హార్డ్ డిస్క్ పెడతాం కదా, ఇది సెకండరీ స్టోరేజ్ కింద వస్తుంది అనమాట. ఈ సెంట్రల్ ప్రాసెసింగ్ యూనిట్లో ఏముంటుంది, అరిథమెటిక్ లాజిక్ యూనిట్ ఉంటుంది, మెయిన్ మెమరీ ఉంటుంది, కంట్రోల్ యూనిట్ కూడా ఉంటుంది. ఇన్పుట్ అనేది ఇన్పుట్ యూనిట్, అవుట్పుట్ అనేది అవుట్పుట్ యూనిట్ కింద వస్తుంది అనమాట. ఓకేనా? మెయిన్ సిపియు కాంపోనెంట్స్. మెయిన్ ఏమేమి ఉంది ఇప్పుడే చూసాం కదా, అరిథమెటిక్ లాజిక్ యూనిట్ ఉంటుంది, కంట్రోల్ యూనిట్ ఉంటుందని చెప్పాము. అరిథమెటిక్ లాజిక్ యూనిట్ అంటే ALU. ఇట్ పర్ఫార్మ్స్ వేరియస్ క్యాలిక్యులేషన్స్ సచ్ ఎస్ అడిషన్, సబ్ట్రాక్షన్, డివిజన్, మల్టిప్లికేషన్, కంపారిజన్, సో ఆన్. ఇది అరిథమెటిక్ లాజిక్ యూనిట్. కంట్రోల్ యూనిట్. ఇట్ కోఆర్డినేట్స్ ది ఆపరేషన్ ఆఫ్ హార్డ్వేర్, ది ఫ్లో అండ్ ఎగ్జిక్యూషన్ ఆఫ్ డేటా అండ్ ఇన్స్ట్రక్షన్ దట్ ఆర్ ఫెడ్ ఇన్ టు మెమరీ ఆర్ మెయిన్ స్టోరేజ్ త్రూ సిపియు. నెక్స్ట్ మెమరీ యూనిట్. ఇట్ హోల్డ్స్ డేటా ఇన్స్ట్రక్షన్స్. మెమరీ అంటే మెమరీ కార్డు, ఇది జస్ట్ లైక్ ఏ స్టోరేజ్ డివైస్. ఇంటర్మీడియట్ రిజల్ట్స్ అండ్ ఫైనల్ రిజల్ట్ దట్ ఆర్ రెడీ ఫార్ అవుట్పుట్, ది డేటా అండ్ ఇన్స్ట్రక్షన్స్ ఆర్ పాస్డ్ ఫ్రమ్ ది మెయిన్ స్టోర్ ఇన్ టు ALU ఓర ఫ్రమ్ ది స్టోరేజ్ డివైస్ అండర్ ది కంట్రోల్ ఆఫ్ సిపియు. సారీ, మిస్ అయింది, సిపియు. నౌ కంప్యూటర్స్ హెల్డ్ మెగాబైట్స్, MB అంటాం కదా, మెగాబైట్స్ ఆర్ ఈవెన్ జిగాబైట్స్, జీబీ ఆఫ్ డేటా. ది MB ఈస్ ఏ యూనిట్ ఆఫ్ 1 మిలియన్ బైట్స్, ఏ జిగాబైట్ ఈస్ 1 బిలియన్ బైట్స్ అండ్ ఏ టెరాబైట్ ఈస్ 1 ట్రిలియన్ బైట్స్. ఓకేనా? MB అంటే ఎంత ఉంది, 1 మిలియన్, జిగా అంటే బిలియన్, నెక్స్ట్ టెరా అంటే ట్రిలియన్. ఇఫ్ ఏ కంప్యూటర్ హ్యాస్ ఏ మెమరీ ఆఫ్ 64 మెగాబైట్స్, మీన్స్ 64 MB. ఓకేనా? సెట్ అప్ రిజిస్టర్స్. విత్ ఇన్ ది సిపియు దెర్ ఆర్ ఏ నంబర్ ఆఫ్ హై స్పీడ్ స్పెషల్ పర్పస్ మెమరీ యూనిట్స్ కాల్డ్ రిజిస్టర్స్. ఏముంటుంది మెమరీలో, ఏముంటుందంటే ఇప్పుడు చిన్న మెమరీ కార్డు ఉంటుంది అనుకో ఫోన్లో, అక్కడ కూడా మనకి రిజిస్టర్స్ ఉంటుంది, అంటే స్టోరేజ్ డివైస్ అనమాట. దీస్ రిజిస్టర్స్ క్యారీ అవుట్ క్రిటికల్ ఫంక్షన్ ఇన్ ది ఎగ్జిక్యూషన్ ఆఫ్ ప్రోగ్రామ్స్. దే ఆర్ యూజ్డ్ ఫార్ స్టోరింగ్ స్మాల్ ఇన్ఫర్మేషన్. నెక్స్ట్ మదర్ బోర్డ్. ది కంప్యూటర్స్ మెయిన్ సర్క్యూట్ బోర్డ్ కంటైన్స్ ది సిపియు, ది మెమరీ అండ్ ఎక్స్పాన్షన్ స్లాట్స్ ఫార్ అడిషనల్ సర్క్యూట్ బోర్డ్స్ నోన్ అస్ అడాప్టర్స్ ఆర్ కార్డ్స్. అంటే ఒక సిపియులో మెయిన్ బోర్డ్ ఏదంటే మదర్ బోర్డ్ అనమాట. ఓకేనా? బస్సెస్.
ఇట్ ఈస్ ఎ సెట్ ఆఫ్ ప్యారలల్ వైర్స్ ఫార్ కనెక్టింగ్ ది సిపియు ఆఫ్ కంప్యూటర్ టు ఆల్ అదర్ ఇన్పుట్ అవుట్పుట్ డివైజెస్ ది డేటా క్యాన్ బి ట్రాన్స్మిటెడ్ ఇన్ టూ డైరెక్షన్స్ ఫ్రమ్ అండ్ టు ది సిపియు దట్ ఈస్ కాల్డ్ బస్సెస్. బస్సెస్ అంటే అట్ ఏ టైంలో అన్ని కనెక్షన్స్ కనెక్ట్ చేస్తాం కదా. ఫర్ ఎగ్జాంపుల్ ఒక సిపియుకి ఇన్పుట్ ఏమేమి ఇస్తాము, కీబోర్డ్ ఇవ్వచ్చు, తర్వాత ఎక్స్టర్నల్ మెమరీ అటాచ్ చేయొచ్చు, తర్వాత మౌస్ కనెక్ట్ చేసుకోవచ్చు, స్కానర్, ప్రింటర్ ఇవన్నీ కనెక్ట్ చేస్తాం కాబట్టి ఇవన్నీ అట్ ఏ టైం జరుగుతుంది కాబట్టి దిస్ ఇస్ కాల్డ్ బస్సెస్. అది కూడా ఏం బస్సెస్ అంటే ప్యారలల్ వైర్స్ ఆఫ్ కనెక్టింగ్ ఇన్నాం. ఓకేనా? పెరిఫెరల్ డివైజెస్. ఏ పెరిఫెరల్ డివైజ్ ఈస్ ఎనీ డివైస్ దట్ క్యాన్ బి కనెక్టెడ్ టు ఏ కంప్యూటర్. దిస్ టర్మ్ ఇన్క్లూడ్స్ మానిటర్స్, కీబోర్డ్స్, మౌస్, వెబ్ క్యామ్స్, డ్రాయింగ్ ప్యాడ్స్, జాయిస్టిక్, మోడమ్స్, ప్రింటర్స్, స్కానర్స్, ఇంటరాక్టివ్ వైట్ బోర్డ్స్, డ్రైవ్ వీల్ అండ్ సో ఆన్. ఓకేనా? ఇదన్నీ అడిషనల్గా మనం కనెక్ట్ చేసామన్నమాట సిపియుకి. ఇన్పుట్ డివైజెస్. ఎనీ డివైస్ దట్ ఈస్ కేపబుల్ ఆఫ్ ఇన్పుటింగ్ ఇన్ఫర్మేషన్ ఇన్ టు ఏ కంప్యూటర్ సిస్టమ్. ఫర్ ఎగ్జాంపుల్ కీబోర్డ్, టైప్ చేస్తున్నాం కదా మన సెంటెన్స్ లేకపోతే వర్డ్స్ అన్ని, కీబోర్డ్, మైక్రోఫోన్, హెడ్ ఫోన్, మౌస్, స్కానర్, వెబ్ క్యామ్ అండ్ సో ఆన్ ఆర్ నోన్ యాజ్ ఇన్పుట్ డివైజెస్. అవుట్పుట్ డివైజెస్ ఏంటి అంటే ది అవుట్పుట్ డివైజెస్ ఆర్ బేసికలీ మీన్ ఫార్ ఎనీథింగ్ దట్ కమ్ అవుట్ ఆఫ్ ఏ కంప్యూటర్. ఒక సిస్టమ్ నుంచి బయట వచ్చేది అన్ని అవుట్పుట్. ఫర్ ఎగ్జాంపుల్ మానిటర్, సౌండ్, స్పీకర్స్. ఓకే, దాన్ని మానిటర్, అదన్నీ అవుట్పుట్ కింద వస్తుంది అన్నమాట. ఇట్ ఇన్క్లూడ్స్ మానిటర్, హెడ్ ఫోన్, ప్రింటర్స్, స్పీకర్స్, విజువల్ డిస్ప్లే యూనిట్స్ అన్నమాట. ఓకేనా? స్టోరేజ్ డివైస్. కంప్యూటర్ క్యాన్ స్టోరేజ్ ఆఫ్టర్ నోన్ యాజ్ మెమరీ రెఫర్స్ టు ది కంప్యూటర్ కాంపోనెంట్స్ అండ్ రిగార్డింగ్ మీడియా విచ్ రిటైన్స్ ది డిజిటల్ డేటా. మెమరీ రెఫర్స్ టు ఏ టెంపరీ ఇంటర్నల్ స్టోరేజ్ ఏరియాస్ విత్ ఇన్ ఏ కంప్యూటర్. ది టర్మ్ మెమరీ ఈస్ యూజువల్లీ యూస్డ్ యాజ్ ఏ షార్ట్ హ్యాండ్ ఫార్ ఫిజికల్ మెమరీ అండ్ ఇట్ రెఫర్స్ టు ది యాక్చువల్ చిప్స్ క్యాపబుల్ ఆఫ్ హోల్డింగ్ డేటా. సమ్ కంప్యూటర్స్ ఆల్సో యూస్ వర్చువల్ మెమరీ విచ్ ఎక్స్పాండ్స్ ఫిజికల్ మెమరీ ఆన్ టు ఏ హార్డ్ డ్రైవ్. ఓకేనా? వర్చువల్గా కూడా మనము మెమరీని యూజ్ చేస్తున్నాం అన్నమాట. మెమరీ ఇది కూడా ఇంపార్టెంట్. మెమరీ ఈస్ ఏ పార్ట్ ఆఫ్ ఎ కంప్యూటర్ విచ్ స్టోర్స్ ఇన్ఫర్మేషన్. మెమరీ మీన్స్ స్టోరేజ్ ఆఫ్ ఇన్ఫర్మేషన్. ర్యామ్, ర్యాండమ్ యాక్సెస్ మెమరీ. ఇట్ ఈస్ ఆల్సో టర్మ్డ్ అస్ ది మెయిన్ మెమరీ. ఇట్ ఈస్ ది టెంపరీ మెమరీ, వోలటైల్. చాలా చాలా ఇంపార్టెంట్. ర్యామ్ అంటే మెయిన్ మెమరీ, టెంపరీ మెమరీ, వోలటైల్ అంటాం. దట్ అలోస్ ఇన్ఫర్మేషన్ టు బి స్టోర్డ్ ర్యాండమ్లీ అండ్ యాక్సెస్డ్ క్విక్లీ అండ్ డైరెక్ట్లీ. ఏ కంప్యూటర్ క్యాన్ బోత్ రైట్ డేటా ఇన్ టు ర్యామ్ అండ్ రీడ్ డేటా ఫ్రమ్, అంటే డైరెక్ట్గా బోత్ రైట్ అంటే స్టోర్ చేయడము, అక్కడ నుంచి డేటాని తీసుకోవడం అనమాట. ఎవ్రీ టైమ్ ఈ యూజర్ టర్న్స్ ఆన్ హిస్ అర్ కంప్యూటర్ ఏ సెట్ ఆఫ్ ఆపరేటింగ్ ఇన్స్ట్రక్షన్స్ ఈజ్ కాపీడ్ ఫ్రమ్ ఈ హార్డ్ డిస్క్ ఇన్ టు ర్యామ్. ర్యాండమ్ యాక్సెస్ మెమరీ, మెయిన్ మెమరీ, టెంపరీ మెమరీ, వోలటైల్ మెమరీ. దీస్ ఇన్స్ట్రక్షన్స్ విచ్ హెల్ప్ కంట్రోల్ ది బేసిక్ కంప్యూటర్ ఫంక్షన్స్ రిమైన్ ఇన్ ర్యామ్ అంటిల్ ది కంప్యూటర్ ఇస్ టర్న్డ్ ఆఫ్. దీస్ ఇన్స్ట్రక్షన్స్ విచ్ హెల్ప్ కంట్రోల్ ది బేసిక్ కంప్యూటర్ ఫంక్షన్స్ రిమైన్ ఇన్ ర్యామ్ అంటిల్ ది కంప్యూటర్ ఇస్ టర్న్డ్ ఆఫ్. యాజ్ సూన్ యాజ్ ది పవర్ ఇస్ టర్న్డ్ ఆఫ్, వాట్ ఎవర్ ది డేటా ప్రెజెంట్ ఇన్ ది ర్యామ్ డిసపియర్స్. అంటే సిస్టమ్ ఆన్లో ఉన్నప్పుడు మాత్రం డేటా ఉంటుంది, వన్స్ ఇట్ షట్ డౌన్ అయిపోయింది అనుకోండి డేటా అని ఏమైతే కనపడదు అనమాట. నెక్స్ట్ రోమ్, రీడ్ ఓన్లీ మెమరీ. ఇట్ ఈస్ ది పర్మనెంట్ మెమరీ. రోమ్ అంటే పర్మనెంట్ మెమరీ ఆఫ్ ఏ కంప్యూటర్. ఏ సెట్ ఆఫ్ ఇన్స్ట్రక్షన్ దట్ హ్యాస్ బీన్ బిల్డ్ ఇన్ టు కంప్యూటర్ బై ది మ్యానుఫ్యాక్చరర్ అండ్ ఇట్ కెనాట్ బి యాక్సెస్డ్ ఆర్ చేంజ్డ్ బై ది యూజర్. అంటే పర్మనెంట్ ఫిక్స్డ్ అనమాట, ఎవరు వల్ల చేంజ్ కాదనమాట. ఇట్ ఓన్లీ పర్మిట్స్ ది యూజర్ టు రీడ్ డేటా. అంటే డేటా మాత్రం చూసుకోవచ్చు. కంప్యూటర్స్ ఆల్వేస్ కంటైన్ ఏ స్మాల్ అమౌంట్ ఆఫ్ రోమ్ దట్ హోల్డ్స్ ఇన్స్ట్రక్షన్స్ ఫర్ స్టార్టింగ్ ఆఫ్ ది కంప్యూటర్. ఓకేనా? రీడ్ ఓన్లీ మెమరీ, పర్మనెంట్, నాన్ వోలటైల్. నెక్స్ట్ ప్రోగ్రామబుల్ రీడ్ ఓన్లీ మెమరీ, ప్రోమ్. ప్రోగ్రామబుల్ రీడ్ ఓన్లీ మెమరీ. ప్రోమ్ ఈస్ ఏ మెమరీ చిప్ ఇన్ విచ్ యూ కెన్ స్టోర్ ఏ ప్రోగ్రామ్. వన్స్ ఈ ప్రోమ్ హ్యాస్ బీ యూజ్డ్ యూ కెనాట్ విప్, ఇట్ క్యాన్ క్లీన్ అండ్ యూస్ ఇట్ టు స్టోర్ సంథింగ్ ఎల్స్ లైక్ రోమ్స్. ప్రోమ్స్ ఆర్ నాన్ వాలటైల్.
ఎరైజబుల్ ప్రోగ్రామబుల్ రీడ్ ఓన్లీ మెమరీ ఈప్రోమ్, అండ్ ఈప్రోమ్ ఈస్ ఏ స్పెషల్ టైప్ ఆఫ్ ప్రోమ్ దట్ క్యాన్ బి ఎరేస్డ్ బై ఎక్స్పోజింగ్ ఇట్ టు అల్ట్రావైలెట్ లైట్. అంటే ఎరేజ్ చేసుకో డేటాని ఎక్కడికి పెడితే యూవీ లైట్ కింద మనము ఎక్స్పోజ్ చేస్తే డేటాస్ అన్ని ఎరేజ్ అయిపోతుందన్నమాట. ఈప్రోమ్ ఎలక్ట్రికలీ ఎరైజబుల్ ప్రోగ్రామబుల్ రీడ్ ఓన్లీ మెమరీ, ఎందుకంటే ఇది అన్ని ఎంసీక్యూస్ అడిగే ఛాన్స్ ఉంది. అండ్ ఎలక్ట్రికలీ ఎరైజబుల్ ప్రోగ్రామబుల్ రీడ్ ఓన్లీ మెమరీ ఈజ్ ఏ స్పెషల్ టైప్ ఆఫ్ ప్రోమ్ దట్ క్యాన్ బి ఎరేజ్డ్ బై ఎక్స్పోజింగ్ ఇట్ టు అన్ ఎలక్ట్రికల్ ఛార్జ్. ఎలక్ట్రికల్ అని చెప్పారు కాబట్టి ఎలక్ట్రికల్ ఛార్జ్ పెట్టామంటే డేటాని ఎరేజ్ చేసుకుని మళ్ళీ రీడ్ చేసుకోవచ్చు అనమాట. ఇట్ ఈస్ ఆల్సో టర్మ్డ్ యాజ్ ఫ్లాష్ మెమరీ. ఇట్ ఈస్ ఆల్సో ఏమంటాము, ఫ్లాష్ మెమరీ అంటాం. మెమరీస్ ఈస్ ఆల్సో క్లాసిఫైడ్ టూ టైప్స్, ప్రైమరీ స్టోరేజ్ మెమరీ, సెకండరీ స్టోరేజ్ మెమరీ. ప్రైమరీ స్టోరేజ్ అంటే ఏమేమి వస్తుందంటే ఇట్ కన్సిస్ట్ ఆఫ్ రోమ్ అండ్ ర్యామ్ అండ్ రోమ్. ఇన్ ప్రైమరీ మెమరీ ది డేటా ఈస్ నాట్ స్టోర్డ్ పర్మనెంట్లీ బట్ ఇట్ ఈస్ స్టోర్డ్ టెంపరర్లీ. ఆఫ్టర్ యాక్సెసింగ్ ఇన్ఫర్మేషన్ ది డేటా ఈస్ ఎరేస్డ్ ఫ్రమ్ ది మెమరీ ఆఫ్ కంప్యూటర్. సచ్ టైప్ ఆఫ్ డేటా ఈస్ కన్సిడర్డ్ యాజ్ షార్ట్ టర్మ్ మెమరీ. షార్ట్ టర్మ్ మెమరీ. సెకండరీ మెమరీ అంటే ఇట్ ఈస్ ఆల్సో టర్మ్డ్ యాజ్ ఆక్సిలరీ మెమరీ. ది సెకండరీ మెమరీ స్టోరేజ్ ఇన్ ది స్లోయెస్ట్ అండ్ ది చీపెస్ట్ ఫార్మ్ ఆఫ్ మెమరీ. ఇట్ కెనాట్ బీ ప్రాసెస్ డైరెక్ట్లీ బై ది సిపియూ అండ్ ఇట్ మస్ట్ బీ కాపీడ్ ఫస్ట్ ఇన్ టు ప్రైమరీ స్టోరేజ్. అంటే ఫస్ట్ ప్రైమరీ స్టోరేజ్కి ర్యామ్ దగ్గర స్టోర్ చేసుకోవడం. దిస్ ఈస్ కాల్డ్ సెకండరీ మెమరీ. ది మెయిన్ సెకండరీ మెమరీ డివైస్ ఆర్ మ్యాగ్నెటిక్ స్టిక్స్ సచ్ఎస్ హార్డ్ డ్రైవ్స్, ఫ్లాపీ డిస్క్, ఆప్టికల్ డిస్క్ సచ్ఎస్ సిడీస్ అండ్ సిడీ రోమ్స్ అండ్ మ్యాగ్నెటిక్ మ్యాగ్నెటిక్ టేప్స్. దే ఆర్ యాక్చువల్లీ ది ఫస్ట్ ఫార్మ్స్ ఆఫ్ సెకండరీ మెమరీ. ఇన్ కంప్యూటర్ డిస్క్ స్టోరేజ్ ఎనీ సెక్టార్ ఈసీఏ సబ్ డివిజన్ ఆఫ్ ఏ ట్రాక్ ఆన్ ఏ మ్యాగ్నెటిక్ డిస్క్ ఆర్ ఆప్టికల్ డిస్క్. ఈచ్ సెక్టార్ స్టోర్స్ ఏ ఫిక్స్డ్ అమౌంట్ ఆఫ్ యూజర్ యాక్సెసిబుల్ డేటా. ట్రెడిషనలీ ఇట్ కన్సిస్ట్ ఆఫ్ 512 బైట్స్ ఫార్ ది హార్డ్ డ్రైవ్స్ అండ్ 2048 బైట్స్ ఫార్ సిడీ రోమ్ అండ్ డివిడి రోమ్స్. ఓకేనా, ఒకసారి డివిడి యొక్క కెపాసిటీ ఎలా ఉంటుందంటే, సారీ సిడి కంపాక్ట్ డిస్క్ కెపాసిటీ ఎంత ఉంటుందంటే బిలో 100,000 ఉంటుంది అన్నమాట, ఎంబీస్ ఉంటుంది. అదే డివిడి అనుకో 5 GB దాకా ఉందన్నమాట స్టోరేజ్ కెపాసిటీ. ది స్టోరేజ్ డివైస్ క్యాన్ బి డివైడెడ్ ఇన్ టు టూ కేటగిరీస్ అండ్ దే ఆర్ లిస్టెడ్ యాజ్ ఫాలోస్, ఇంటర్నల్ అండ్ ఎక్స్టర్నల్. ది రిసైడ్స్ విత్ ఇన్ ఎ కంప్యూటర్. హార్డ్ డిస్క్ ఈస్ అన్ ఎగ్జాంపుల్ ఆఫ్ మ్యాగ్నెటిక్ డిస్క్ ఇన్ విచ్ ది కంప్యూటర్ డేటా క్యాన్ బి స్టోర్డ్. దే యూజువలీ హోల్డ్ మోర్ డేటా అండ్ ఆర్ కన్వెన్షనలీ ఫాస్టర్. ఇంటర్నల్ మెమరీ. ఎక్స్టర్నల్ వచ్చి దే ఆర్ పోర్టబుల్ అండ్ ఆర్ యూజువలీ యూస్డ్ యాజ్ ఏ రిమూవల్ స్టోరేజ్ డివైజెస్. ఎగ్జాంపుల్ యూఎస్బి ఫ్లాష్ డ్రైవ్స్, సిడి, డిజిటల్ వీడియో డిస్క్, బ్లూరే డిస్క్ అండ్ ఆర్ ఎగ్జాంపుల్స్ ఆఫ్ ఎక్స్టర్నల్. యూఎస్బి ఫ్లాష్ డ్రైవ్స్ లుక్ లైక్ ఎ స్మాల్ ఫ్లాట్ పెన్. దే మే హ్యావ్ లార్జ్ స్టోరేజ్ కెపాసిటీ అండ్ దే క్యాన్ బి ప్లగ్డ్ ఇన్ టు ఎనీ కంప్యూటర్ విత్ యూఎస్బి సాకెట్. ఫ్లాష్ డ్రైవ్స్ ఆర్ ఆల్సో కామన్లీ రెఫర్డ్ టు యాజ్ పెన్ డ్రైవ్స్ ఆర్ మెమరీ స్టిక్స్. ఓకేనా, ఇక్కడ దాకా హార్డ్వేర్స్ మనము హార్డ్వేర్స్ అంటే సాఫ్ట్వేర్స్ హార్డ్వేర్స్ అంటే ఉంది. ఇప్పుడు దాకా మనం మ్యాక్సిమం డిస్కస్ చేసింది ఏంటంటే కంప్యూటర్స్ హార్డ్వేర్స్ గురించి. నెక్స్ట్ మన క్లాస్లో మనం సాఫ్ట్వేర్స్ గురించి మనము డిస్కస్ చేద్దాం. ఓకేనా, ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ వెరీ మచ్.